కషాయం చేసి పెద్దవాళ్ళైనా సరే పిల్లలైనా తీసుకోవచ్చండి. మరీ చిన్న పిల్లలకైతే ఇవ్వద్దండి. ఒక గిన్నె స్టవ్ పైన పెట్టుకొని 1.5 గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. ఇలా వాటర్ యాడ్ చేసుకున్న తర్వాత 1 ఇంచి అల్లం ముక్క తీసుకొని ఇలా రోట్లో దంచి వేసుకోవాలి. కొంచెం తులసాకులు కూడా శుభ్రంగా కడిగి వేసుకోవాలి. 1/2 టేబుల్ స్పూన్ మిరియాలు రోట్లో ఇలా కచ్చాపచ్చాగా దంచి వేసుకోవాలి. ఆర్గానిక్ పసుపు పొడి 1/2 టేబుల్ స్పూన్ వేసుకోవాలి. టేస్ట్ కోసం కొంచెం బెల్లం కానీ పటిక బెల్లం కానీ వేసుకోవాలి. నేను ఇక్కడ ఆర్గానిక్ బెల్లం వేసానండి, అందువల్ల కలర్ బ్లాక్ గా ఉంది. ఇప్పుడు ఒకసారి కలుపుకొని స్టవ్ సిమ్ లో పెట్టుకొని 10 నిమిషాలు మరిగించుకోవాలి. ఇవి ఇలా బాగా మరిగిన తర్వాత స్టవ్ ఆఫ్ చేసి పైన మూత పెట్టుకొని 2 నిమిషాలు ఇలానే వదిలేయాలి. కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఒక గ్లాస్ లోకి వడపోసుకోవాలి. ఈ కషాయాన్ని మార్నింగ్ కానీ నైట్ కానీ తీసుకోవాలండి. ఫ్రెండ్స్, ప్లీజ్ సబ్స్క్రైబ్.